โดยเมตตาบารมีธรรมในอาจ๋ารย์พระครูวีรกิจสถาพร อันนี้เปิ้นเป๋นลูกตุ๊เปิ้นนะ เปิ้นเป๋นเจ้าคณะตำบลก่อน ขอบคุณแม่ศรีเนาะ แม่ศรี หรือว่าแม่จิตรา อินเภา นางสาวปัทมพร อินเภา เปิ้นเป๋นเจ้าภาพนะ ก๋านเตสน์ เอาปอนนี่ก่อนเนาะ เดี๋ยวจะว่ารายอื่นแหมนะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว สาธุ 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 ก่อนป้อก่อนแม่จะต๋าย ในธรรมนี่เปิ้นก็สอนหื้อสูเขาฮักกั๋นแปงกั๋นเน่อ เหมือนกับแม่ไก่สอนลูกอะ เจ้าตัวใหญ่สายสวาท อย่าเกรี้ยวกราดน้องๆ ป้อแม่เปิ้นก็สอนหื้อฮักกั๋นแปงกั๋นเน่อ ลูกเต้าเหล่าหลานเหลน ยื้อใจ๋กั๋นผ่อ ใผเจ็บไข้ได้พยาธิก็ไปผ่อไปยื้อไปกอย ฮักกั๋นเหมือนสายวงหยาดนะ มีกำกลอนอย่างนึ่ง อันเขาฮ่ำกั๋นเนาะ ตุ๊ลุงว่าเป๋นประจ๋ำอะ เปิ้นว่าอี้นะลุงเนาะ เฮาปี้น้องกั๋นนั้นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสิ้นเปียง กั๋นปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมสิ้นเปียงได้หยังพ่องเจ้า เกิดแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่ากระตำกรรมหื้อมันล้ำล้น กรรมมันจั้งซ้ายตันเฮา ปี้ๆ น้องๆ อย่าถือเฮาเขา จักปาเอาเฮาหมางใจ๋เป่าจ้อย ปี้น้องเฮานั้นอยู่กั๋นเป๋นถ้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย กั๋นน้องว่านิดว่าหน่อย ตั๋วปี้ก็คอยอภัยโต้ษหื้อเนี่ย ยามเจ็บยามเป๋นใผจักมายื้อ บ่เหมือนวงเดียวปี้น้อง คนอื่นคนไก๋เข้ามานั่งซ้อง มีต๋าผ่ออั้นดูดาย บ่เหมือนปี้น้องจ้วยกั๋นหลวงหลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้า พ่องปันแผวเงิน พ่องปันแผวเหล้า บ่ใจ้ พ่องปันแผวเงิน พ่องปันแผวข้าว จ้วยกั๋นยุกยาผ่อไป ปี้น้องใก้กั๋นเฮาหวังใค่ใจ๊ ยามเจ็บป่วยไข้หิวแรง ยามอยู่จุ่มเนื้อจักไปปากแข็ง จากกำรุนแรงเล่าเหนือเล่าใต้ มัวเมาผิดกั๋นแล้วเฮาจักได้อะหยังคืนมาแล้วไท้ มันอุ้มได้หลวงอันเนี้ย มันว่าเป๋นประจ๋ำความสามัคคีในสายปี้สายน้องเน่อ ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาตินะ ประเทศชาติศาสนาเฮาก๋านกุงรุ่งเรือง ระบำลำนำ กำเพลงเปิ้นก็มีดู รักกันไว้เถิด เราเกิดร่วมแดนไทย จะเกิดภาคไหนไหนก็ไทยด้วยกัน เชื้อสายประเพณีไม่มีกีดกั้น เกิดใต้ธงไทยนั้นปวงชนทุกคนคือไทย อ้าว จบลงไปศรัทธาเนาะ ขอบคุณป้อหนานปัน แม่จันทร์ฟอง อินมาศเน่อ ตานน้ำตานธรรม สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่างเนาะ แม่ศรีเขา ต๋อนนี้ไป ก็จะเตะตำผูกอะ ไปก๋ายน่ะลงเน่อ ไหนๆ ก็มาตกมาแตนบ่ละ ก็จะเตะธรรม ธรรมนี้มีจื้อว่า ไจยสังคหะ เนี่ย เป๋นจาใดลองฟังก่อนเน่อ แล้วก็จะได้เล่าคติธรรมนะ เรื่องตานแหมหน่อยนะ เอาใบหน้าเป๋นตาน เอาดวงต๋าเป๋นตาน เอาวาจ๋าเป๋นตาน เป๋นจาใดแม่เอ๋ย ลองฟังผ่อเน่อ แล้วก็จะโลดเตะธรรมไปเลยนะ ธรรมอะหยังตุ๊นะ ไจยสังคหะ เจ้าไจยอุดม เป๋นจาใดลองฟังผ่อเน่อ หลวงเน่อ ฟังไปหลับไปเน่อ บุคคลแม้ไม่มีทรัพย์ มีทรัพย์สินเงินทอง แต่สามารถตี้จะตานหยังกับผู้อื่นได้ ได้ เรียกว่าสิ่งของห้าประก๋านเน่อ ตานหยังพ่องเนี่ย ตานห้าประก๋านเกยว่าแล้วกั๋นเนาะ นึ่ง ตานใบหน้า ปวดปาดหน้าเป๋นตาน ใจ้ก่ะ ตานใบหน้าก็หมายความว่าสามารถตี้จะหื้อรอยยิ้มเนี่ย ความสดใสเนี่ย คนเฮานี่ถ้ายิ้มนี่นะ มันโมนโด คนใดตี้ยิ้มออกมา ใค่หัวออกมา หมายความว่าคนนั้นมีจิตใจ๋ดี ยิ้มแย้มแจ่มใส คือเป๋นคนตี้นะ มีอารมณ์ดีอี้ก่ะเนาะ ลองหน้าเก๋าเหงา ผ่ออย่างโง่สูกไปเข้าใก้ ยิ้มแย้มแจ่มใสนะ ส่งรอยยิ้มไป เปิ้นมาอย่างตุ๊ลุงอะ เปิ้นยิ้มงามงามหมดละ ยิ้มไปอะเนาะ เนาะ ยิ้มแห้งๆ เนาะ เอาใบหน้าเป๋นตาน หมายความว่าสามารถตี้เฮาจะหื้อส่งรอยยิ้มให้เขาอย่างสดใสได้เนี่ย เอาข้อตี้สอง วาจาเป๋นตาน วาจีกำปากเฮาเนี่ยเอาเป๋นตานลอนะ เป๋นจะหื้อตุ๊มาเป๋นตานอะ เอาวาจาเป๋นตาน ก็อู้หื้อกำลังใจ๋ อู้หื้อกำลังใจ๋คนตี้ท้อแท้ก้าเอี้ยนะ อย่างตุ๊ลุงว่า โอ้ อันขอเป๋นกำลังใจ๋อี่ป้ออี่แม่เขาตี้เปิ้นนอนติดตั๋งติดเตียงเน่อ เป๋นหยังแล เอาวิทยุเป๋นกู้เป๋นกีมเอี้ยก่ะ พักผ่อน หื้อเขาเล้งเขาให้ก้าม เขาเล้งเขามาเมินแล้ว อันนี้ก็หมายความว่าหื้อกำลังใจ๋นะ ชื่นชมแล้วก็ปลอบประโลมผู้อื่นให้มาก อันนี้หมายความว่าวาจาเป๋นทาน วาจา วาจีก็คือกำปากเน่อ จะหื้อฮ้ายหื้อดี จะหื้อส่งเสริม จะหื้อกำลังใจ๋ หรือว่าจะหื้อความท้อแท้ อยู่ตี้กำปากนะ มันอยู่ตี้กำอู้อะนะตุ๊ เนี่ยนะ ข้อตี้สาม จิตใจ๋เป๋นทาน สามารถเปิดอกเปิดใจ๋กับผู้อื่นโดยความนอบน้อมและจริงอกจริงใจ๋ สัจจะคือความจริงใจ๋นะ แล้วก็ข้อตี้สี่ ดวงต๋าเป๋นทาน หมายความว่าใจ๊แววต๋าของเฮาเนี่ย แห่งความหวังดี โอบอ้อมอารีหื้อกับผู้อื่น เนี่ย มันจะว่าแป๋งต๋าหมกหมก โผดโตต๋าอย่างต๋ารถแล่น โผดต๋าเนี่ยใสหมับหมับ โผดอันนี้ ต๋าใสหมับหมับอะ เพราะอย่างต๋ารถแล่นเนี่ยนะ ต้องต๋าเนี่ย หมายความว่าแววต๋าอ่อนโยนนะ หื้อความหวัง โอบอ้อมอารีกับเปิ้นน่ะ ข้อตี้ห้า สุดท้าย กายเป๋นทาน ตั๋วเฮานี่เป๋นตานได้ เฮาสามารถใจ๊จ้วยเหลือผู้อื่น นี่ ไวยาวัจจะไมย เวลาเปิ้นมีก๋านมีงาน เฮาก็ไปจ้วยเปิ้นเนี่ยก่ะ อันนี้หมายความว่าห้าอย่างนี่นะ เฮาหื้อเป๋นตานได้ ศรัทธาญาติโยมตังหลายเนาะ เอาละ จบไปกำนึ่งแล้ว ต๋อนนี้ยังแหมตุ๊ เดี๋ยวนี้ก็จะเอานิวามกำเนาะ สมัยแต่ก่อนเนี่ย ศรัทธาเอ้ย สมัยป้อสมจิต ศรีใส เขาเป๋นละอ่อนเนาะ ป้อมองปี้น้องไต ป้อเกตทิยะ เขาเป๋นละอ่อนน่ะ บ่ต้มก่อนนะ ขายยาเปิ้นมาสายนะ หกโตยลุ่มๆ โตยกุ่นรถอัน รถนะขายยานะ ก็ว่าเปิ้นจอดรถตี้หน้าเฮือนป้อโลงเอ้ยเนาะ ก็เดี๋ยวเปิ้นไปขออนุญาตโด คันป้อโลงอะ คันเดียวเปิ้นบ่หื้อก้าอี้นะ รถ สตาร์ทรถไปเฮ้ยนะ ปุ๊ด โอ้ ใค่เกตหื้อป้อโลงน่ะต๋าย อย่าหื้อ อย่าหื้อผู้ชายอะเนาะ คนเฒ่าบ่สบาย ลูกหลานเอ๋ย มาเปิดเครื่องดังอะ เปิ้นใจ๋บ่ดีอะ นะ เปิ้นอยู่หน้าวัดอะ เปิ้นใจ๋บ่ดี คนเฒ่าอินดูเปิ้นก้าอะ ซ้ำเตยก็เดี๋ยวเปิ้นมา สมมุติว่าเปิ้นมา เจริญสุขสวัสดีท่านพ่อแม่พี่น้อง วันนี้บริษัท เนี่ยเนาะ เอสโคฟาร์มา นำเอาภาพยนตร์กลางแปลงมาฉายที่บริเวณหน้าวัด โต้ ใจ๋ดีโห ก็ได้บ่โต้ นะ แต่บรรยากาศอย่างนั้นมันก็หายไป หนังวิก หนังโฮง หนังขายยา พร้อมหยังมาแป้มัน โทรทัศน์เนาะ โทรทัศน์มาแป้มัน ทีวีมาแป้มัน มันมีหั้นหมด โทรทัศน์มีข่าว มีความบันเทิง มีหั้นหมด เมื่อก่อนนี่ โอ้โต้ ขาวดำอะ นั่น อันโทรทัศน์ไว้ทุกข์มาก่อนโอ้ โอ้โธ่ ลุ่มลามกั๋นไปแสบก่อน ตุ๊ลุงเปียน้อยนะ แสนแสบ แสนแสบเมืองสุรินทร์เปิ้นตี๋มวยอะ โอ้โต้ บ้านป้อโลงนี่ติ๋มนะ โลงเอ้ย แล้วมันใจ๋ดีเนี่ย น้อย เอาหยังเอาสีมาขี่เทินบ่นะ พอดีๆ นี่ แล้วเปิ้นก็ปืดกอยเนาะ ไปผ่อเปิ้นนี่ เอาเข้า เอาเข้าทีวี เดี๋ยวนี้ไปมีหยัง เอาคอมมาแถมแล้ว คอมพิวเตอร์ คอมพิวเตอร์เนาะ คอมพิวเตอร์มันก็มีหั้นหมด แต่ตุ๊ลุงได้จัดรายก๋านเนี่ยก็เพราะคอมโลดเนี่ยนะ ก๋านอินเทอร์เน็ตมีก็ได้ฟังกั๋นนะลุงเน่อ เนี่ย เอาเข้า เอาเข้า นะ เป๋นคอมพิวเตอร์ เป๋นมือถือมาแป้แถมแล้ว โท รทัศน์ก็บ่ต้องผ่อละ มาผ่อในมือถือ ตี้โทรศัพท์หั้นน่ะ ลุงเอ้ย ไอโฟน ไอโฟนหั้นน่ะ โทรทัศน์หยังน่ะ มันมีหั้นหมด โทรทัศน์กี่ช่อง เฮา เมื่อก่อนนี้นาฬิกาก็ขายดีเนาะ เดี๋ยวนี้เฮาจะผ่อนาฬิกาเนี่ย บ่ใจ้ผ่อแขนดู จกมือถือมาผ่อ เวลาเต้าอั้นเต้าอี้ นี่ มาฆ่านาฬิกา ถ้าทำลายนาฬิกาทำแล้ว มาทำลายคอมพิวเตอร์ทำแล้ว นี่ เอาไปเอามากล้องถ่ายรูป กล้องถ่ายรูปก็มาโดนฆ่าทำแล้ว ทำลายกล้องถ่ายรูปแล้ว มันมีตี้มือถือหั้นหมด เอาถ่ายรูป ถ่ายภาพนิ่งอะ ถ่ายภาพเคลื่อนไหวอะ มันมีตี้หั้นหมด ศรัทธาเอ๋ย นี่ มันยังมาเน็ตล้ำเลยอันมือถือเนี่ยเนาะ เอาไปเอามา ก่อนเปิ้นมีลูกคิดเนาะ ต๊อบแต๊บต๊อบแต๊บเลยนะ เอาเข้า เอาเข้า มีเครื่องคิดเลข บ่าเดี่ยวนี้บ่ต้องละ มันมีอยู่ในมือถือทำแล้วหลวง ถ้าคิดเลขอะ ในมือถืออะ ในโทรศัพท์มือถืออะ นี่ เอาเข้า เอาเข้า แว่นบ่ได้ขายแล้วหลวง ก็เฮาจะแย้งแว่นน่ะ ก็โทรศัพท์เนี่ยมันเต๊อะ อันมันเป๋นมือ มันห้านิ้วกั๋นแล้วเนาะ มันมีหั้นหมดอะ แย้งแว่นก็มันก็ใจ๊ได้อะ เนี่ย มาฆ่า มาทำลายกระจกแว่นส่องแถมแล้ว เอาไปเอามา หนังสือพิมพ์ หนังสือพิมพ์ก็มาทำลายเปิ้นน่ะ ก็ข่าวมันมาในมือถือหมดอะหลวงเอ๋ย เนี่ย มาทำลายหนังสือพิมพ์ เอาไปเอามา มาทำลายตู้เกมแถมแล้ว นี่ เครื่องเล่นตู้เกมหยังต่างๆ มันมีในมือถืออะ เขาเล่น ก็ว่าพระน้อยมันยังมางุ้มอยู่หั้นแหละ วันค่ำวันค่ำ เอ๊ะ มันต้องแต้งต้องแต้ง มันเล่นเกมหรอ เนี่ย มันเล่นเกม เฮานี่มันจ่างแหละ แล้วก็ยังบ่ปอนะ มันมาทำลายหยังแถม ทำลายโทรศัพท์บ้าน เนี่ย เมื่อก่อนเนี่ย ตี้วัดนี่นะ ตุ๊ลุงเขาก็มีดอกโทรศัพท์ 053 น่ะ 053 น่ะ เดี๋ยวเนี้ยมันใจ๊มือถือหมดอะ ก็เดี๋ยวตุ๊ลุงก็โทรเข้ามือถือเด้อเนี่ย เอาจู่เข้าไมค์อันนี้ได้ยินน่ะ ได้ยิน แม่หลวงเขาก็ได้ยินเนาะ ทำลายมือถือ ทำลายโทรศัพท์บ้านแถมแล้ว เอาไปเอามาทำลายหยังแหม ทำลายเครื่องบันทึกเสียง ก่อนนี้เปิ้นมีเทปดู บันทึกเสียง เดี๋ยวนี้บ่ต้องแล้วโส อันหลวง มันบันทึกเทปได้หมดอะนะ อันมือถือนี่นะ ชัดเจนดีบ่โธ่ อี้ดู เอาไปเอามาหยังแถม ทำลายหยังแถม ก่อนนี่ โกมบีบ หลวงฮู้จักโกมบีบอะ ไฟฉายอะ ก่อนนะ ไฟฉายนะ เดี๋ยวนี้ โธ่ แจ้งเหลือหยังเกิน อันโทรศัพท์มือถือเนี่ย มันมีไฟฉายในตั๋ว เอาไปเอามาหยัง ทำลายหยัง ทำลายบัตรประชาชนแถมแล้วซะนะ มันจะถ่ายไว้ในอันมือถืออันหมดอะ แล้วก็ทำลายหยังแถม ทำลายกระเป๋าสตางค์ตุ๊ลุงเนี่ย ก็เดี๋ยวก็เสียง ก็เดี๋ยวก็เสียงเนี่ยเนาะ ปฏิทินตั้งโต๊ะ แขวนกั๋นเนี่ยมันได้อะ แล้วก็ทำลายหยังแถมตุ๊ลุง ทำลายสายต๋าตุ๊ลุงเนี่ย ผ่อวันค่ำวันค่ำนี่ อันนี้ก็เอามาเรียกน้ำย่อยนะ ของอาจ๋ารย์ท่านพระมหาเสาแก้ว ตุ๊ลุงก็เอามาเสริมไปนะเนาะ โห ได้ปอดีอะ ได้จะหลายนาทีอะดู กิ๋นเวลาได้จะหลายนาทีอะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลานักไปกว่านี้ ตุ๊ลุงจะอันเตสน์ธรรมเลย จะเตสน์ธรรมกั๋นเน่อ ว่าแล้วก็รีบไป เอิงเอย โอ้ ปินิเกมอ่ะ ปู่จารย์เมื่อไหร่ปู่จารย์อะ มาอาราธนาธรรมก่อนแล้วปู่จารย์ ป้อหนานอ้าย นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ อันนี้เป๋นธรรมอันจยสังคหะ เป๋นหมอยานะหลวงเนาะ หมอยานะ ก็คือว่าในเมืองปาตาลีบุตรนี่ มันจะมีเศรษฐี มีเศรษฐีตระกูลนึ่งนะ เปิ้นจะมีลูกอยู่สามคนเน่อ แต่เศรษฐีนี่มีจื้อว่า นโคตมหาเศรษฐี นี่ นโคตมหาเศรษฐีมีลูกอยู่สามคน สามคนปี้น้อง คนผู้ปี้นั้นมีจื้อว่าจยศรีอุดม เป๋นแม่ญิงงามงามว่ะ คนตี้สองนั้นจื้อว่านางสิมมา นี่ ก็งามเหมือนกั๋น ส่วนว่าน้องหล้านั้นเป๋นจาย จื้อว่าเจ้าจยสังคหะ เจ้าจยกุมารนะ แล้วก็ปี้ของเปิ้นตังสองนี่ก็มีรูปโสมนมพรรณงามเนาะ เป๋นตี้ต้องต๋าเจริญใจ๋กับอันพระราชาเมืองอื่นนี่ก่ะ เจ้าฟ้าเจ้าแผ่นดินเมืองอื่นมาก็ ฮู้ว่านางตังสองนี่งาม เปิ้นก็เอาไปเป๋นพระมเหสีนะ เป๋นต้าวพญา ตี้เปิ้นต้าวพญาตังหลายก็เอาเครื่องบรรณาก๋ารมาเป๋นปูนบำเหน็จหื้อปอปู้นน่ะเนาะ แล้วก็นำเอานางตังสองนั้นเป๋นไปเป๋นเตวีนะ หื้อเป๋นใหญ่แก่นางนาสนมตังหลายเถิง 66,000 นางหั้นนะดู ส่วนว่าลูกหลานนี่ก็คือหน่อโพธิสัตว์เจ้าเน่อ นะ อันนี้หน่อโพธิสัตว์เจ้า คือว่าเปิ้น เจ้าจายาสังคหะนี่เปิ้นเป๋นอันหมอยานะ หมอยา ยาตุ่ม ยาหยังนี่กั๋นเนาะ ยาหยัง มีอยู่หั้นวันนึ่งนะ เจ้าจายาสังคหะกุมารนี่ก็จะเดินแอ่วไปต๋ามในหมู่บ้าน ก็ไปปะใส่แม่ญิงตั๋วนึ่ง คนนึ่งอะ สุมาเน่อ ก็นางก็มีรูปโสมล้มพรรณงามอยู่เหมือนกั๋นน่ะ นะ ก็เป๋นรูปงามแล้ว แต่ว่าหากว่านางนั้นน่ะ นางนั้นน่ะมันมีต๋าบ่แจ้ง คือต๋าเปิ้นบ่แจ้งนะ เจ้าจายาสังคหะกุมารก็เลยมาผสม มีความสงสารแล้วสิเน่หา ว่าสิเน่หาปิยาฮักนางเป๋นอันมาก ก็มาผสมยาเน่อ ผสมยาฮักษานาง จ๋นว่านางหายดิบดีแล้วนะ ปี้น้องป๋องป๋ายลูกตึง ตังป้อตังแม่ตึงสองฝ่ายก็ ป๋ายมีเมก็เหมือนเป๋มีฝ่าย เปิ้นมาจ๋ากั๋นโอ้ เปิ้นจะเอาหื้อกั๋นก่ะ แต่ในยามนั้นนี่ก็มีแหมเมืองเมืองนึ่ง ปาตาลีบุตร พญาเจ้าปาตาลีบุตรนี่ก็ทะลงพยาธิโรคา เป๋นพยาธิอัมพาตมาหลายปี๋หลายแล้งนะ ราชเตวีเปิ้นก็บอกหื้อเสนาอามาตย์ตังหลาย สูเขาเนี่ยจุ่งไปตี๋กลองฮ้องป่าว ใผตี้ฮักษาเจ้าป้อพญาจะอันหายได้ ก็จะหื้อคำ หื้อคำก้อนใหญ่ เป๋นปูนบำเหน็จ เป๋นก้าฮักษาหมอนั้น ตั๋วคนนั้นนี่นะ เสนาอามาตย์ก็ตี๋กลองฮ้องป่าวไป แล้วก็เตวบุตรเตวดาดลจิตดลใจ๋มาตางถูกตางอะ มาเฉพาะเถิงบ้านปู่เศรษฐี ท่านเศรษฐีนะ ก็มาเล่าความว่า บัดนี้เจ้าป้อพญานี่เปิ้นเป๋นพยาธิอัมพาตเน่อ เดินเหินไปไหนมาไหนบ่ได้ ถ้าว่าใผมียุกมียาดี หรือว่าไปฮักษาได้นี่ เปิ้นจะหื้อคำก้อนเต้าหูนี่ เจ้าป้อเศรษฐี เจ้าป้อเศรษฐีก็มันมีใผอะ เอ้ย ต้านเสนาอามาตย์เอ้ย มีกำลานะ หลูข้านะ อันบ่ได้โอดเอาดอก มีเมืองอะ มีลานะ จายาสังคหะเนี่ย มันเป๋นหมอยานะเนี่ย มันตุ่มน้ำยา มันมีตั๋วยามันนักนี่ สักรีบถอนลูกลัง ขี้เป้ลูฟ้อน ปู๊ดู ขี้เป้ลูฟ้อน สองเฒ่าลากจ้าง ปู๊ดู ตั๋วยามันเนี่ย มันเน็ตตรงนั้นแหละ สองเฒ่าลากจ้างนะ มีแผวหยัง โอ้ หลายอย่างแหละนะ มีแผวดองดึง เขาก็ไปนำไปกราบทูล เอาคำไว้หื้อกับอันเจ้าจายาสังคหะ แล้วก็นำเอาเจ้าจายาสังคหะไปฮักษาเจ้าป้อพญา เจ้าป้อพญาก็ เจ้าจายาสังคหะก็ผสมยากั๋นเนาะ ผสมยา เอาหื้อตึกอีกก่อนนะ แต่เดี๋ยวไปหมดเนี่ย เล่าไปหมดก็บ่ได้เตี้ยเตี้ยกั๋นเนาะ ก็เดี๋ยวเราฟังไปต๋ามนั้นเน่อ ยาหายบ่หาย ลงโอน ลงโอนฟังเน่อ หายบ่หาย ยาเจ้าป้อพญาหายบ่หาย เจ้าจายาสังคหะนี่จะเป๋นจาใดต่อไป กั๋นบ่หายจะต๋ายจะได้ ลองฟังก่อนเน่อ ฟังไปก็หลับไปนะลงเน่อ ตุ๊ลุงจะว่าธรรมละ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา กุลจาระจานาติ อิมัง สัตถา เจตวันเน วิหารันโต อัตตาโน อภิกาตัง กาเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ปางเมื่อพระพุทธเจ้าแห่งเฮาพงสถิตสำราญอยู่ในคันธกุฏิ อันมีอยู่ในเจตวันอารามวันนั้น อันว่าเจ้าภิกขุตังหลายได้ 500 ต๋น ก็มาเจียรจ๋าเซิ่งกั๋นไปมา ว่าอาวุโส ดูราต้านตังหลาย อันว่าพระพุทธเจ้าแห่งเฮาก็เตียนย่อมมีคุณแก่คนตังหลายในโลกนี้ อันทรงยังเปียติโลกามากนักสันนี้ พระเจ้าภิกขุตังหลายพงเจียรจ๋า ยังไปตันแล้วดังอั้น ภควา อันว่าพระพุทธเจ้าได้ยินด้วยหูทิพย์แห่งตน ก็เสด็จลีลามาสู่ตี้ท่ามกลางเจ้าภิกขุตังหลาย ก็สถิตนั่งเหนือแต้นแก้วอันงาเรืองงามนะ พระก็แสงธรรมมาแสงจ๋าต๋ามเซิงเจ้าภิกขุตังหลายว่า ภิกขเว ดูราภิกขุตังหลาย มวลหมู่ต้านตังหลายกล่าวอู้กั๋นเยื่องใดกั๋นจา ไปตันแล้วหันพระต๋นแก้วมาจวนใส่ลวดยังไว้เสียนั้นจา เมื่อนั้นพระเจ้าภิกขุต๋นองอาจก็ผู้ฉลาดด้วยโวหารก็มาเล่าตั้งแต่เก๊าสุดปาย ในเมื่อพระพุทธเจ้าก็เตสนาธรรมอันเป๋นอดีตล่วงแล้วมา อะตีเต ภิกขเว ปัตตะลิปุตตะนะคะเร จิตติปะลังกะตะลิตวะ อะโหสิ ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย ในอดีตก๋านข้ามล่วงป๊นไปนั้นแล้ว ยังมีเมืองอันนึ่งจื้อว่าปัตตะลิบุตร หากเป๋นเมืองใหญ่กว้าง หนแจ้งไตรราชปุรีนั้น ยังมีบ้านนึ่งจื้อว่าปัญจตูปกรรมก็มีแล ยังมีต้านเศรษฐีผู้นึ่งมีนามว่านโคตมหาเศรษฐี มีลูกอยู่สามคน ผู้ปี้นั้นมีจื้อว่านางไจยะศรีอุดม ผู้ถ้วนสองนั้นมีจื้อว่านางสิมมา ส่วนอันว่าน้องหล้านั้นเป๋นจาย มีจื้อว่าไจยะกุมารก็มีแล อันว่าปี้น้องแห่งเจ้า อันว่าปี้แห่งเจ้าไจยะสัง เจ้าไจยะกุมารตังสองนั้นก็มี ก็หากมีรูปโสภาอันงามมากนัก กำอันนั้นก็เล่าลือสาปรากฏไปฮอดหูต๊าวพญาตังหลายในจุมปูทวีปตังมวลหั้นแล เมื่อนั้นอันว่าต๊าวพญาตังหลายก็ปากั๋นนำเอาเครื่องปัณณาก๋านมาฝากมากนัก ก็มาขอเอาไปเป๋นราชเทวีโดยได้เป๋นมหา ได้เป๋นมเหสีแห่งต๊าวพญา มีนางนาฏสนมได้ 66,000 นาง มาเป๋นนางบริวารก็มีแล ส่วนอันว่าหน่อโพธิสัตว์เจ้าไจยะสังคหกุมารปางนั้นมีผญาปัญญามากนัก หากจบฉลาดโดยเปทตังหลายตังมวล ได้เป๋นหมอยาหาผู้จักมาเปียบเตียมบ่ได้แล ยังมีได้วันนึ่งเจ้าจะเดินไปแอ่วไปต๋ามในหมู่บ้านแห่งนึ่ง ก็ไปปะหันใส่ยังนางผู้นึ่งมีรูปงามยิ่งนัก หากว่านางทรงพยาธิอันนึ่ง ต๋ามหนโลกว่าต๋าแจ้งหั้นแล เมื่อนั้นเจ้าไจยะสังคหกุมาร ก็มีความสงสารและสิเน่หาปิยลักษณ์ยังนางมากนัก เจ้าก็มาผสมอันเอายากระตำดูแล้วด้วยแก่นจันทน์แดง แล้วก็มาแต่งแป๋งด้วยสิปปกุณแห่งต๋น ด้วยนาฏหนามตังหลาย แล้วก็คือว่า แล้วหื้อคนตังหลายแต่งหางขันใบใหญ่ใส่ดอกไม้ แล้วก็เตียนเล่มบาทคู่นึ่ง เงิน 300 เจียง ข้าวเปือกหมื่น ข้าวสารปัน ผ้าขาวผ้าแดง พร้อมกระตำแป๋งรูปสัตว์ตังหลาย มีหลาย หมายมีรูปจ๊าง รูปม้า รูปงัว รูปควาย รูปเป็ด รูปไก่ รูปหมู รูปหมา รูปเสือ รูปหมี รูปกวาง รูปฟาน รูปนก รูปเต่า รูปปู รูปป๋า รูปหอยเหน่งเหนี่ยว กันว่าบัวละม้วนแล้วก็มาแต่งแป๋งยังไม้อ่อนและคาเขียว ฝ้ายขาวฝ้ายแดงพร้อมมาด้วยตาแล้วเจ็ดจั๊น แล้วก็มาก่อกองไฟเจ็ดกอง กันละว่าของตุ๊กอันอันพร้อมบัวละม้วนแล้ว เจ้าก็มาแก้ปัดลำไรด้วยทิพพมนต์ จะหยดนึ่งว่า โอม ทิพพมันตสหมังสดาบเถียนกาวาดว่าไฟเป๋น วาดว่าลุกเป๋นไฟสะหลีกั๋น ใจ๋กูเถียนนี้ผาบเมืองผีมาจุดาว บ่ฮู้กี่เจ้นกี่เต้าผาบกิ๋นมา 101 ภาษากูก็ผาบได้ไต่ปืนฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นน้ำ แม่ใหญ่กูจักได้ กูจักไปล่าออกท่วมหัวผีต๋าย ป๋ายลิ้นกูก็เป๋นดาบเถียนกาวตื้อ ไต่ปืนฟ้ากูก็บ่กั๋วสาง โอมสหปวุฒธาจาสวาหา โอมมาเปกจะลำแผ่นดินดำไหว ว่าวาดกูจักเอาสายไฟ จักเอาสายฟ้าฟาดขับผีเน ละคนดีตู๋ไว้เน สูอย่าได้เอาไปตวย ตังผีผานและก็ผีเข็ญ ตังผียักษ์ผีเย็น อย่ามาใก้ ตังผียากไร้จุ่งหนีไปปานา ตังผีกุมภัณฑ์และยากไร้ อันเตียวต้องมาปาจุ่งหลีไป โอหาปัตโต มังสวาหายา โอมปะโต โพธัสสะจักกวัตติโส พุทธมังคลาสาวกัสสามิ ตาสะเก จัมมาปิสังปวุตถิ ทีฆังอาคนา นาคามิหังสวาหา โอสาโลมังอาสะเหกาเวทิยา เวทิสะสันโต มัทธิยาโนยาโต สหนาสันติสัพพะวิปาเล เอเตนะสัจจวาเจนะ จายาโสติภวันตุ สัพพะตา สวาหายา โอมนะโมจายา ศัตรู สวาหันตะเล ภวะ มะภะคิยัง ยัตวา ปัญจนุโลเจติ ยะถาภวิสสติ สวาหายะ กันว่าเจ้าจายาสังกะหะกุมารแต่งแป๋งยาบัวละมวลแล้ว ก็เอายานั้นมาใส่หั้นแล นางผู้นั้นก็มาหายจากพยาธิโรคาพยาธิตังมวลหั้นแล ส่วนอันว่าป้อและแม่ญาติกาปี้น้องแห่งนางผู้นั้นก็มากระตำเอานางนั้นหื้อเป๋นปัตตปริจจาคาแก่เจ้าจายาสังกะหะกุมารนะ อยู่ผู้นั้นก็มีแล ตี้นี้จักจ๋าเถิงพระยาปัตตาลีบุตรก่อนแล ส่วนอันว่าพญาเปียติอันใหญ่ ก็มาบังเกิดแก่เต้าพญาต๋นนั้นมากนักแล อันว่านางเตวีก็หื้อเสนาอามาตย์ตี๋ก๋องฮ้องเป่าไปผับไขว้เต้าเมือง ไปผับไขว้ตังเมืองด้วยกำว่า ปุคคละผู้ใด สามารถหื้อฮักษายังเต๊าพญา หื้อหายจากเปียติพยาดังอั้น อันว่าคำก้อนใหญ่ก้อนนี้ก็จักเป๋นรางวัลแก่ผู้นั้นแลจะแล ยามนั้นเตวดาตังหลายก็ปาเอาเสนาอามาตย์พวกนั้นไปลอดยังเมืองบ้านเรือนเศรษฐี อันผู้เป๋น อันเป๋นป้อแห่งมหาสัตว์เจ้าไชยสังกหกุมารก็กล่าวกำอันนั้นหื้อเศรษฐีฟังจุประก๋านหั้นแล เมื่อนั้นต้านเศรษฐีก็กล่าวว่า เต้ามีแต่ลูกจายแห่งข้าผู้เดียวแล ตี้จื้อเจ้าไชยสังกหะผู้เดียว หากจักฮู้ตังหมอยาจะแล เมื่อนั้นเสนาอามาตย์ก็ฮู้กำอันนั้นแล้ว ก็ปากั๋นนำเอาข่าวสารไปบอกกล่าวแก่พญาหั้นแล แล้วก็ปากั๋นนำเอาก้อนคำ คำก้อนอันใหญ่นั้นไปยื่นปั๋นแก่โพธิสัตว์เจ้าหั้นแล เมื่อนั้นเจ้าไชยสังกหกุมารก็มากระตำยัง มาก็ยังกำอันนั้นแล้วก็รีบมาไปสู่เมืองหลวง กันว่าไปลอดละยังมาพญาเจ้าแล้วก็มากระตำโดยวิธีต๋ามกุณแห่งต๋น อันฮักษาฮู้แจ้งมาแล้วต่อแต่ก่อนนั้นแล โดยเตจะศีลและบุญปา บุญสมภารปารมี อันเจ้าได้บำเพ็งปารมีมาแต่จาติหลังป๊น จาติหลังบ่ขาด ส่วนอันว่าพยาธิพยาธิโรคาแห่งเต๊าพญาปัตตาลีบุตรนั้นก็มาลำงับกับหายไปเสี้ยงแล ก็อยู่เป๋นปกติดังเก่าหั้นแล พญาปัตตาลีบุตรกันว่าหายจากพยาธิอันนั้นแล้วก็มีหฤทัยจมจื้นยินดีมากนัก ก็หื้อเสนาอามาตย์หามื้อจันทร์วันดี สลีไชยลาภะ สลีไชยลาภาแป๊ศัตรู แล้วก็หมายเอาหามายังม้ากันทกะตั๋วเลิศแล้ว ประดับประดาด้วยเครื่องแก้วเจียงคาน ปานจักดังจักบินสวานขึ้นบนเมืองฟ้าในโลกลา รีบมาปันเอาจ๊างเดือถีบถมไปหั้นแล เมื่อนั้นนายนักก๋านผู้ฉลาดก็เอาขันคำใบใหญ่จะเข้าตอกดอกไม้พร้อมด้วยเตียนคำ นำเอาเจ้าหน่อตันลงธรรมน้อยนาฏขึ้นสู่ผาสาทหลังเลิศแล้ว ก็อภิเษกอดิเรกกับนางหน่อแก้วบุญเรือง หื้อได้เสวย หื้อได้เสวยเมืองเสพสร้างใส่จื้อพระบุญกว้างว่า พระยาธรรมสังกหราจาก็มีหั้นแลนา อันว่ามหาสัตว์เจ้าก็อยู่เสวยสัมปติอันจอบประกอบไปด้วยราชธรรม 10 ประก๋าน ฝนฟ้าก็ตกจอบต๋ามฤดูกาล ปิสะเขากาก็มางอกงามดี เจ้าปุรีมวลหมู่พระยาธรรมะ เจ้าปุรีมวลหมู่ก็มาอยู่วุฒิจ๋ำเริญ บ้านเมืองหาพยาข้าศึกศัตรูอุบาทบ่ได้ สุขบานไขว้จุคนคนก็มีแล ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะปางเมื่อได้สร้างสมภาร เมื่อก่อนได้เกิดมาเป๋นพระยาธรรมไชยราชากษัตริย์นั้นก็ได้ผายโผดฝูงเต๊าพระยาเสนาอามาตย์ญิงจายตังหลาย หื้อหายเสียยังเปียติโรคาพยาธิตังมวล ก็โดย 10 ประคุณแห่งต๋น อันได้บำเพ็งมาแต่ก่อนนั้นแล อันว่ามหาสัตว์เจ้าธรรมจัยกุมารก็หื้อตานรักษาศีลภาวนาไปบ่ขาดตลาบต่อเต้า เสี้ยงอายุแห่งต๋นก็ได้ไปบังเกิดจัดฟ้าตาวติงสา ก็มีประก๋านดังกล่าวมานี้แลนา ปัตตาลิปุตตราจา โมคคัลลาโน สุทธาโท สุทโธทาโน สิริมหามายา จยสังกหาราชา สัมมาสัมพุทโธ โลกนาโถ เอวัง ทาเรถะ จาตะกัง ภิกขเว ดูราภิกขุตังหลาย อันว่าพญาปัตตาลิบุตรผู้หายจากพยาธิโรคาวันนั้นไส้ คือหากมาได้มหาโมคคัลลานาเถรในกาลบัดนี้แลนา ส่วนอันว่ามหาเศรษฐีอันเป๋นป้อและแม่แห่งเจ้าจยสังกหะวันนั้น คือหากมาได้พญาสาลีสุทโธทนะและนางสาลีมหามายาอันเป๋นป้อและแม่แห่งพระตถาคตะ ในกาลบัดนี้แลนา จยสังกหาราชา อันว่าพญาจยสังกหะวันนั้น อาหะเมวะ โลกนาโถ คือหากมาได้ต๋นกูพระตถาคตะ อันต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาลบัดนี้แลนา จยสังกหะจาตะกัง นิฏฐิตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุจยสังกหะก็บังคมสมเร็จเสด็จแล้ว เต้านี้ก่อนแล สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย เจ้าจยสังกหะเตสน์จบไปแล้ว มีความเป๋นมาอย่างใดก็อธิบายไปก่อนหน้าตี้จะเตสน์ตั้งนะโมไปแล้วเนาะ วันนี้ก็อภินันทนาการสองผูกด้วยกั๋นเนาะ ผูกแรกนั้นก็ของป้อหนานปัน แม่จันทร์ฟอง อินมาศ ปี้น้องบ้านท่าดอนชัยนะ แล้วก็เจ้าจยสังกหะโตยเตสน์ไปสองทะเลิ่น วันพูกก็คงจะเป๋นอย่างอี้นะเนาะ พยายามจะเตสน์ธรรมของแม่จันทร์ฟอง แล้วก็สะเสาะธรรมมาประกบแถมเมียกะ ขอบคุณเน้อศรัทธาญาติโยมติดต๋ามฮับฟังรายก๋าน วันนี้ก็มาตกมาแตนนะ บางพ่องก่ำลังลุกตื่นขึ้นมา เฮ้อ วันนี้หยิบปิ้นตุ๊ยองไปเฮอี้นะ ก่ำลังตื่นมาเนี่ย เมาขี้หูขี้ต๋าเนี่ย กูเตอฟังธนอัตอะนะ ต้านพระครูเปิ้นเตสน์ธรรมโมนเริ่มสังกะเน หยิบปิ้นไปอย่างอี้ เพราะว่าเปิ้นบ่สะดวกตี้จะมาจัด ตุ๊ลุงก็ได้ฮับฉันทานุญาตจากอาจ๋ารย์พระครูอภิวัฒนวิกรม ซึ่งเปิ้นเป๋น ผอ. คืนสีขาว เฮาก็มอบหมายถวายเวลาตุ๊ลุงตกแตนไปก่อนเนี่ย รายก๋านตุ๊ลุงวันพูกเจ๊ากั๋นเนาะ ผัดศุกร์เสาร์เนาะ อ้าว ก็จบลงไปศรัทธานะ ในรายก๋านธรรมะมรดกธรรมกำเมืองนะ ของอาจ๋ารย์พระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการามนะ หรือว่าวัดสันมณะ ขอบคุณเน้อแม่ดีสุวรรณล้อม ป่าซางน้อย ป้อบุญยังเขา แม่ต๋อมเขา ป่าซางน้อย เปิ้นฟังอยู่นะ แม่ไพรนะ แม่ไพรนี่ อัมพาพันธ์ ชัยยอง แล้วก็ปี้น้องบ้านขว้าง แม่ไพรตวย ตั๋วแทนปี้น้อง แม่เย็นล่องเคอกวาว แม่วันบ้านกอกอี้นะ แม่เสมเขานี่ก็ดี จอมยุทธสองแผ่นดินก็ฟังอยู่ แล้วก็แม่ขันเงิน แม่บัวเมอ บุญเมืองเขาฮ้องหานะ กั๋นอยู่ ต๋อนนี้ไปตุ๊ลุงขออนุญาตประกาศข่าวสารงานบุญกั๋นเน้อ ก็มีนักอยู่เหมือนกั๋นนะ วันตี้ 8 กันยาเน้อ 65 นี้ก็เจิญโฮมทำบุญฉลองอายุวัฒนมงคลครบ หลังจากตี้ข้อคิดข้อความจบลงไปนะ ตุ๊ลุงก็จะนำเสนอ อันนี้อู้ฟังกั๋นเอาม่วนเน่อ ศรัทธาเน่อ เกยว่าหลายเตื้อ แต่บางคนก็ยังบ่ได้ฟัง บางคนก็ได้ฟัง เป๋นกำบ่าเก่าเล่าไว้นะ ของม่วนงันสันเล้า ของใผนี่นะ ของอาจ๋ารย์บุญเพลิน ยาวิชัยนะ เปิ้นมอบหมายหื้อตุ๊ลุงโต ตะเมืองงานวัดพระบาทหลายปี๋อะ อันนี้จะอู้เถิงเรื่องจื้อคุณเน่อ จื้อคุณจะดูเมอดูหมอหยังนะ อู้เถิงเรื่องชื่อของคน แหม เป๋นคนจะใดจะใด ใผจื้อหยังก็ยิ้มไว้เน่อ นะ เป๋นกำม่วนกำงันนะ ใผถือเป๋นจริงเป๋นจัง อย่างจื้อคุณนะมีความหมายโด เปิ้นว่าคนชื่อวันเพ็ญจะเป๋นคนใจ๋เศรษฐีแน่ แม่วันเพ็ญฟังไว้เน่อ จะเป๋นคนใจ๋เศรษฐี ถ้าจื้อวันดีลอ จะเป๋นหยัง จะเป๋นคนใจ๋หวานแถมละ แม่วันดีเน่อ เป๋นคนใจ๋หวาน แต่ว่าคนตี้จื้อวันงามเนี่ย วันงาม วันงาม จะเป๋นคนธรรม เป๋นคนใจ๋สูงเนี่ย อันนี้อู้เถิงเรื่องใจ๋นะ ใจ๋ของมนุษย์ ถ้าเป๋นคนจื้อคำมูลลอเนี่ย จื้อคำมูลก็จะเป๋นคนตี้มีใจ๋ แปลว่าเป๋นคนใจ๋บ่หมองว่ะ นี่ ใจ๋บ่หมองก็คือใจ๋ร่าเริง เบิกบาน แจ่มชื่นเบิกบาน ใจ๋ตี้ว่ามีความรื่นเริงตลอดนะ บ่เศร้าหมก บ่เศร้าหมอง คนตี้จื้อคำก่อนลอ เจ้าเปิ้นบ่ใจ๋หมองเนาะ คนตี้จื้อคำก่อนลอ จะเป๋นจาใด จะเป๋นจื้อคนตี้ว่ามีจื้อว่าชื่นบาน ชื่นบานหวานใจ๋อะนะ ศรัทธา ใผจื้อคำก่อนจะเป๋นคนตี้ใจ๋หวานเนาะ น้อยใจ๋หวาน หนานใจ๋เย็น อย่างเปิ้นว่านะกะเนาะ แล้วก็คนตี้จื้อคำปันลอ เนี่ย คำปันจะเป๋นคนใจ๋กว้าง นี่ เปิ้นว่าใจ๋กว้างเหมือนแม่น้ำปิง นี่ เปิ้นว่านะ ใจ๋กว้าง คนใจ๋กว้างนี่คนบ่ใจ๋แคบนะ มีใจ๋โอบอ้อมอารี เอื้อเฟื้อเผื่อแผ่แบ่งปัน คนตี้ตุ๊กข์ไร้เข็ญใจ๋ คนตี้ด้อยโอกาส อันนี้ใจ๋กว้างเอาหื้อเปิ้นไป อี้นะ คนตี้จื้อลำพันธ์ แน่ จื้อลำพันธ์เนี่ยจะเป๋นคนจาใด เป๋นคนตี้ว่ามีใจ๋ประเสริฐ นี่ คนจื้อลำพันธ์เป๋นคนใจ๋ประเสริฐเน่อ แล้วก็คนตี้จื้อลำเจิดลอ จะเป๋นคนใจ๋ใส นี่ ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาปเน่อ อันนี้ คนลำเจิดนี่จะเป๋นคนใจ๋ใส คนตี้จื้อลำไพนี่จะเป๋นคนใจ๋บ่ดำ แน่ เป๋นคนใจ๋บ่ดำนะ โอ้ หลายเหมือนกั๋นเน่อ ก็ฟังเอาม่วนนะ ศรัทธาญาติโยมเนาะ ตุ๊ลุงจะดูเมอดูหมอนะ แต่ว่าไปต๋ามหนังสือของอาจ๋ารย์บุญเพลิน คนตี้จื้อทองคำลอ ก็เป๋นคนตี้ใจ๋ดี คนตี้จื้อทองศรี ก็เป๋นคนตี้ใจ๋ว่องไว ใจ๋ว่อง เนี่ย แล้วก็คนตี้จื้อทองก้อน คนจื้อทองก้อนเนี่ยจะเป๋นคนใจ๋มีศีล นี่ คนตี้จื้อสมศรี ก็เป๋นคนตี้ว่าเป๋นคนใจ๋บุญ เนี่ย คนใจ๋บุญ สุนทาน โฮมกิ๋น โฮมตาน อาบน้ำฟังธรรม ภาวนา สาเข้ากรรม ตักบาตรหยาดปก อี้กั๋นเนาะ คนใจ๋บุญ คนตี้จื้อสมบูรณ์เนี่ยจะเป๋นคนใจ๋ใหญ่แถมแล้ว แน่ คนใจ๋ใหญ่ คนตี้จื้อสมใจ๋ก็เป๋นคนตี้สมใจ๋งามวะนะ คนใจ๋งามเนี่ย คนจื้อสมใจ๋นั่นน่ะ เอาแถมหน่อย คนตี้จื้อบุญก้ำลอ โอ้ย บุญก้ำ บุญจู เป๋นคนตี้ว่า คนจื้อบุญก้ำนี่เป๋นคนตี้ว่าใจ๋โม่น แน่ ใจ๋โม่น ใจ๋งันนี่จ้ะเนาะ โม่นงันสันเล้า คนตี้จื้อบุญด่วนเนาะ เป๋นคนใจ๋หมั่น แล้วก็คนตี้จื้อบุญปั๋นเน่อ แม่บุญปั๋น เป๋นคนตี้ใจ๋เย็น นี่ ใจ๋เยือกเย็น จบ ศรัทธาญาติโยม เป๋นกำโม่นกำงันกำหลิ้นเน่อ ศรัทธานี่นะ เอามาเล่าสู่จู้กั๋นฟังเน่อ นะ แล้วก็แถมอย่างนึ่งนะ ศรัทธาญาติโยมตังหลาย แถมอย่างนึ่งนี่เปิ้นก็ว่าเรื่องของมหา มหานี่แปลว่าใหญ่ดูนะ มหานี่นะ มหา ชานก หรือว่ามหาตาน มหาเศรษฐีน่ะ คือว่าอภิซ้ำใหญ่เหลือเกิน อภิมหาเศรษฐีน่ะ มหานี่เปิ้นว่าหื้อพ่อง คนตี้มาตี้นี่มีน้ำใจ๋กว้างไพศาลนะ กว้างใหญ่ไพศาล เปิ้นว่าตี้มีน้ำกว้างใหญ่ไพศาลก็คือน้ำมหาสมุทรเนี่ย มันมีมหาตวยเน่อ ศรัทธา มหาสมุทรนี่นะ มหาสมุทร หรือว่ามหาสมุทรนี่ พระอันเนี่ยนะ พระอุปคุตเปิ้นแป๋งวิหารแก้วอยู่ปู๊นน่ะ สะดือมหาสมุทรปู๊นดู แป๋งวิหารแก้วนะ สะดือทะเลปู๊นนะ แล้วก็ตี้มีขันติบารมีสุดๆ นั่นก็คือมหาชนกดู ศรัทธาญาติโยมนะ มหาชนก แล้วก็ตี้เฮียนบาลีนะ สันสกฤตนะ จ๋นจบครบหมดนั่นก็คือมหาปริญญา แน่ เป๋นมหาปริญญาธรรมตั้งแต่สามประโยค สี่ประโยค ห้าประโยค เถิงเก้าประโยค ก็เกยถามว่าเถิง 10 ประโยคก็เปิ้นสูงสุดอะ ตึกเก้าประโยคเน่อ ปริญญาธรรมเก้า ปริญญาธรรมเก้าประโยคนี่ถือว่าสูงสุดในพระพุทธศาสนา ถ้าว่าเป๋นสามเณรนี่นะ เฮียนจบปริญญาเก้าเปิ้นนาคหลวงเลยเน่อ พระเจ้าอยู่หัวเปิ้นโบสถ์หื้อกั๋นนะ เป๋นนาคหลวงกั๋นเน่อ จบประโยคเก้าพ่องก็จบประโยคก้วย แล้วก็เฮาควรศึกษาเล่าเรียนคือหยัง มหากาพย์นี่ คือมหากาพย์ก็คือกาพย์เก๊ากาพย์ป๋ายนะจ๊ะ แล้วก็ตี้เป๋นธรรมเมืองมวลขนาดนั้นเป๋นหยัง ธรรมมหาเหมือนกั๋นเน่อ มหานิพพานสูตร มหามูลนิพพานสูตรเนี่ยนะ ใจ๋ความไปก่อน นางเอ๋ยนางอี้นะ เอาน้ำเอาธรรมไปตานหื้อปอเปิ้นนะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตานชนะก๋านให้ทุกอย่าง เนี่ย แล้วเปิ้นก็บอกว่า ตี้เป๋นสำคัญ เป๋นวันสำคัญของจาวพุทธเฮานี่ เปิ้นเรียกว่าหยัง เนี่ย เปิ้นว่า คือวัน คือมหาชัยมงคลเฉลิมพระชนม์ นี่ อันนี้นะ วันสำคัญของประเทศเฮาเนาะ วันเฉลิมพระชนมพรรษาของพระเจ้าแผ่นดินเฮานะ แล้วก็ผัก เปิ้นว่า ตี้สักแล้วมันเหนียวกู้คนนี่หยังนี่ มหาอุดวะ คือมหาอุด มันเหนียวนะ แล้วก็มา ตี้ตานเมียตานลูกนะคือใผนะ ใผตอบได้พ่องนะ ตี้ตานเมียตานลูกอะ ตอบได้ เออ ก็คือมหาเวสสันดร นี่ พระมหาเวสสันดรนี่ตานกู้สิ่งกู้อย่างเน่อ ลงเน่อ ตานข้าว ตานของ ตานเงิน ตานทอง ตานจ๊าง ตานม้า ตานแผวลูก ตานแผวเมียปู๊น มหาเวสสันดรเปิ้นตาน ตานจ๊างปัจจยนาเคนเนาะ จาวบ้านจาวเมืองกะลิงกะลาดเปิ้นมาขอ เปิ้นขอเปิ้นก็หื้อนะ หอมเบอร์รี่ไอศกรีมโทสต์ใหม่ ไฮยีนกลิ่นเบอร์รี่โทสต์ ลองเลย มาขอเนี่ย เป๋นจ๊างมงคลหัตถีของเปิ้นน่ะ จ๊างนี่เป๋นจ๊างมงคล กั๋นไปตางใดบ้านแห้งเมืองแล้ง กั๋นจ๊างตั๋วนี้ไปเนี่ย ฝนจะตกว่ะ นะ ฝนจะตก เออ เปิ้นเอาไป ปรากฏว่า เมืองกะลิงกะลาดนี่ฝนบ่ตก ฟ้าบ่ฮ้องมาได้ 10 ปี๋ป๋าย น้ำจะกิ๋นก็มี น้ำจะใจ๊ก็บ่มี น้ำจะกลืน น้ำลายจะกลืนก็ไม่มี แห้งแล้งยิ่งกว่าซาอุดีอาระเบีย อย่างตุ๊ลุงทองว่าน่ะ เออ ถือว่าเปิ้นได้จ๊างมงคลไปนี่ ปวดโตไปปรากฏในบ้านในเมืองวันนั้น ปรากฏว่าฝนตกวันนั้นเลย ดู เนี่ย จ๊างมงคลของพระเวสสันดรนะ พระเวสสันดรก็โดนขับเนรเทศออกบ้านออกเมืองก็ย้อนจ๊างนะเด้อ จาวบ้านจาวเมืองเจตุดรเขาก็มาเล่าหน้าจ๋าขวัญว่า โอ้ พระเวสสันดรนี่หันหยังก็เก็บตาน หันหยังก็เก็บตาน แถมหน่อยจะบ่เหลือหยังแล้วนะ จะบ่เหลือหยังสักอย่างละ ก็เลยไปฟ้องพระเจ้าสลีสนชัยว่า พานพญา พระเวสสันดรเนี่ยจะล้มบ้านล้มเมือง ล้มบัลลังก์มหากษัตริย์ หันหยังก็เก็บตาน เก็บตานเนี่ย แถมหน่อยจะบ่เหลือหยังแล้วนะ ปอเปิ้นทรงฟังบ่าตันน่ะ เลยเนรเทศไล่ลูกเปิ้นไปอยู่ปู๊นเขาวงกตน่ะ โอ้ ไปเล่านิทานนี่กะ ไปเล่าเวสสันดรนี่กะ เถิงไหนละ แล้วก็คือพระมหาเวสสันดรเนาะ ตี้ก่ำลังปันปอนในละใผ พระมหาเถรานุเถระ เปิ้นปันปอนนะ เปิ้นปันปอนอย่างว่าเปิ้นมีงานเนาะ สมมุติว่าเปิ้นมีงานวัดงานวางานประเวณีก็ต๋าม บ่ว่าจะเป๋นงานประจ๋ำปี๋ งานสรุปฉลองปอยหลวง เปิ้นจะมีเจ้าปอนเนาะ เจ้าอาวาสเนี่ยบ่ได้ปันแหละนะ เปิ้นก็จะนิมนต์ต๋นอื่นมาเนาะ อาจจะเป๋นเจ้าคณะตำบลกา พระเถระกา หรือว่าเป๋นสหธรรมิกามาจ้วยปันปอนโหวัดอี้นะเนาะ มันนั่งนักดูวันค่ำอะ โหวัดเปิ้นจะมากำเดียว มากั๋นหยอกๆ ย้อยๆ เยียะกั๋นนะ ศรัทธาญาติโยมตังหลาย เนี่ย พระเถรานุเถระ แล้วก็ตี้มีฤทธีเตจะนะก็คือพระมหาอุปคุตแน่ อุปคุตนี่นะ ขนาดมัดหนังหมาใส่คอพญามาร พญามารนี่ไปเซาะหื้อใผแก้ไขก็ตึงบ่ได้ ใผแก้ไปหาว่าพระอุปคุตก็บ่ได้โต้ สุดท้ายก็ต้องมาหาพระอุปคุตเนี่ยนะ ได้แก้ไขเนาะ พญามารนี่ แล้วก็ตี้เฮาบำเพ็ญบ่หยุดนั่นก็คือหยัง คือมหาตานอันยิ่งใหญ่ในตึงวันนี้แน่ เฮากิ๋นเฮาตานตึงวันตึงวันเนี่ยนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เอามาเปรียบเทียบหื้อกั๋นฟังเนาะ ศรัทธา อย่างเป๋นจื่อเป๋นเสียงก็ดี ก็เอามาเล่าสู่จู้กั๋นฟัง คนจื่อนั้นจะเป๋นอย่างอั้น เป๋นคนใจ๋บุญสุนตานนี่นะ ก็ฟังเอามนต์เอางานไป ช่วงตี้สองนี่เนาะ อันนั้นแล้วก็ช่วงนี้ก็ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็บ่ได้เปิดสายสักเต้าใดเนาะ